नमो भगवते वासुदेवाय। ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नारायणं नमस्कृत्य नरं नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी देवीं सरस्वती सरस्वतीं व्यासं व्यासं जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भगवती उत्तमश्लोके उत्तमश्लोके भक्तिर्भवति भक्तिर्भवति नैष्टिकी। नैष्टिकी। हरे कृष्ण అందరికి. సో ఈరోజు శ్రీమద్ భాగవత క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. హరే కృష్ణ ప్రభు ప్రణామాలు. భాగవతం క్లాస్ లో ప్రణామం. హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతం క్లాస్ లో 3వ స్కందములోని 29వ అధ్యాయంలోని 35వ శ్లోకాన్ని మనము ఈరోజు ఇస్కాన్ వ్యవస్థాపక ఆచార్య శ్రీ ప్రభుపాదుల విషయము ద్వారా దీన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 29వ అధ్యాయము 35వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. భక్తి యోగచ్చ యోగచ్చ भक्ति భక్తి యోగచ్చ యోగచ్చ భక్తి యోగచ్చ యోగచ్చ మయా మానహ్యుదీరితః మయా మానవ్యుదీరితః मया మయా మానహ్యుదీరితః యయోరేకతరేణైవ పురుష పురుషం వ్రజేత్ पुरुषः పురుష పురుషం వ్రజేత్
पुरुषः पुरुषं व्रजेत् पुरुष पुरुषं व्रजेत पुरुषः पुरुषं व्रजेत् हरे कृष्ण ఒక్కొక్క లైన్ భక్తి యోగచ్చ మయా మాన యుదీరితః भक्ति योग मया భక్తి యోగచ్చ మయా మాన యుదీరితః भक्ति योग యయోరేకతరేణైవ పురుష పురుషం వ్రజేత్ ययोरेकतरेणैव पुरुषं व्रजेत् యయోరేకతరేణైవ పురుష పురుషం వ్రజేత్ ययोरेकतरेणैव पुरुषं व्रजेत् హరే కృష్ణ మొత్తం శ్లోకం భక్తి యోగచ్చ మయా మాన హ్యుదీరితః యయోరేకతరేణైవ పురుష పురుషం వ్రజేత్ भक्ति योग योगस्य मया मानव्युदीरितः योरेकतरेणैव पुरुषं व्रजेत् हरे హరే कृष्ण కృష్ణ రామకృష్ణ ప్రభు हरे कृष्ण इंदुमती माताजी शशिकला माताजी हरे कृष्ण प्रभु भक्ति योगश्च मया मानव्युदीरितः ययोरेकतरेणैव पुरुष पुरुषं व्रजेत् हरे कृष्ण भक्ति योगश्च मया मानवुदीरतः ययोरेकतरेणैव पुरुष पुरुषं व्रजेत् धन्यवाद प्रभु हरे कृष्ण हरे कृष्ण विशालावती माताजी माधवी नीलप माताजी हरे कृष्ण प्रभु जी भक्ति योगच्छ मया मानव्युदीरितः ययोरेकतरेणैव पुरुषः पुरुषं व्रजेत् हरे कृष्ण हरे कृष्ण प्रभु भक्ति योगश्च मया मानव्युदीरितः ययोरेकतरेणैव पुरुषः पुरुषं व्रजेत् हरे कृष्ण हरे कृष्ण बाल सरस्वती माताजी गिरिजा माताजी हरे कृष्ण प्रभु प्रणाम भक्ति योगस्य माया विदितरथा मयूरेकतरेणैव पुरुषं वर्जेत् धन्यवाद हरे कृष्ण प्रभु जी भक्ति योगश्च मया मानव्युदीरितः ययोरेकतरेणैव पुरुषः पुरुषं व्रजेत् हरे कृष्ण हरे कृष्ण वासवी रानी माताजी लक्ष्मी पालिका माताजी हरे कृष्ण प्रभु जी भक्ति योगश्च मया मानव्युदीरितः ययोरेकतरेणैव पुरुषः पुरुषं व्रजेत् हरे कृष्ण प्रभु जी हरे कृष्ण भक्ति योगश्च मया मानव्युदीरितः ययोरेकतरेणैव అయిపోయిందా పూర్తిగా హరే కృష్ణ మాతాజీ
భక్తి మీరు కంటిన్యూ చేయండి మాతాజీ. భక్తి యోగశ్చ మయా మానవ్యుదీరితః యయోరేకతరేణైవ పురుషః పురుషం వ్రజేత్. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. రామకృష్ణ ప్రభు చదవండి. హరే కృష్ణ. భక్తి యోగశ్చ మయా మానవ్యుదీరితః యయోరేకతరేణైవ పురుషః పురుషం వ్రజేత్. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు. ఓకే, ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. భక్తి యోగ, భక్తి యోగ, భక్తి భక్తి చ మరియు యోగ యోగము చ కూడా మయా నాచే మానవి ఓ మనుతనయా ఉదీరితః వర్ణింపబడిన యయోహో రెండింటిలో ఏకతరేణ రెండింటిలో ఒకటి ఏవా కేవలము పురుషః మనుజుడు పురుషం పరమ పురుషుని వ్రజేత్ పొందును. శ్రీకృష్ణ. భావము శ్రీల ప్రభుపాదులు. ఓ జనని మనుతనయ, భక్తిని మరియు యోగమును ఈ విధంగా కొనసాగించువాడు దానిచే పరమ పురుషుని పదమును సాధించగలడు. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఓ జనని మనుతనయ, భక్తిని మరియు యోగమును ఈ విధంగా కొనసాగించువాడు దానిచే పరమ పురుషుని పదమును సాధించగలడు. శ్రీకృష్ణ. భాష్యము శ్రీల ప్రభుపాదుల భాష్యం. భక్తి యోగపు పూర్ణత్వ స్థితికి చేరవలనడి లక్ష్యంతోనే అష్టాంగ యోగ పద్ధతి నిర్వహింపవలనని కపిల భగవానుడు ఇచ్చట చక్కగా వివరించినాడు. ఆసన విధిని అభ్యసించి తనను తాను పూర్ణుడనని తలచుట, సంతుష్టి చెందుట ఏమాత్రము అంగీకార యోగ్యము కాదు. ధ్యానము ద్వారా మనుజుడు తప్పక భక్తి యోగ స్థితిని సాధించవలెను. పూర్వము వివరించినట్లు యోగి విష్ణు రూపము పైననే ధ్యానమును కొనసాగించవలెను. శీలమండలమును హరే కృష్ణ. చంద్రావతి మాతాజీ. చంద్రావతి మాతాజీ. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ. ఒక్క నిమిషం ప్రభుజీ, మాతాజీ కాల్ చేస్తాను.
హరే కృష్ణ ప్రభు, ఎంతవరకు వినిపించింది? ఇప్పుడే ప్రభుజీ, జస్ట్ మీరు భాష్యం స్టార్ట్ చేసి కొంత అయిన తర్వాత. అదే అంటున్నా, ఆ భాష్యంలో ఎక్కడ? ఓకే, సర్లేండి, చూద్దాం. హరే కృష్ణ మాతాజీ. నేను కాల్ చేస్తున్నాను ప్రభుజీ. ఓకే, హరే కృష్ణ. సో భక్తి యోగపు పూర్ణత్వ స్థితిని చేరవలనని లక్ష్యంతోనే అష్టాంగ యోగ పద్ధతిని నిర్వహింపవలనని కపిల భగవానుడు ఇచ్చట చక్కగా వివరించినాడు. ఆసన విధిని అభ్యసించి తనను తాను పూర్ణుడునని తలచుచు సంతుష్టి చెందుట ఏమాత్రము అంగీకార యోగ్యము కాదు. ధ్యానం ద్వారా మనుషుడు తప్పక భక్తి యోగ స్థితిని సాధించవలెను. పూర్వము వివరించినట్లు యోగి విష్ణు రూపము పైననే ధ్యానమును కొనసాగించవలెను. చీలమండలము, పాదములను, జానువులను, ఊరువులను, వక్షస్థలమును, కంఠమును ఒక్కొక్కటిగా ధ్యానించుచు క్రమంగా అతడు ముఖమును, ఆ పిదప ఆభరణములను ధ్యానింపవలెను. ఈ విషయమున నిరాకార ధ్యానమనడి ప్రశ్నయే లేదు. భగవానుని సవిస్తర ధ్యానము ద్వారా యోగి భగవత్ ప్రేమ స్థితికి అరుదించినప్పుడు అదియే భక్తి యోగ స్థితి అనబడును. ఆ స్థితి యందు అతడు ప్రేమపూర్వకంగా సేవ నునరించవలెను. యోగాభ్యాసము చేసే భక్తియుత సేవా స్థితికి అరుదించిన వారు ఎవరైనను దివ్య పదమున భగవానుని పొందియే తీరుదురు. ఆ విషయమే ఇచ్చట పురుషం వ్రజేత్. పురుషుడు అంటే జీవుడు పరమ పురుషుని చేరును అని చెప్పబడినది. దేవదేవుడు మరియు జీవుడు గుణరీతిని ఒక్కరే. వారిరువును పురుషుడు అనియే పిలువబడిరి. పురుషుని స్వభావము వారి ఇరువురి యందును నెలకొనియుండును. పురుషుడు అనగా భోక్త అని భావము. ఆ భోగ స్వభావము జీవేశ్వరులు ఇరువురు యందు కలదు. కానీ భేదమేమనగా భోగ పరిమాణము మాత్రము సమానము కాదు. జీవుడు భగవానుడు కలిగి ఉన్నంతటి భోగమును అనుభవింపజాలడు. ఈ విషయము ధనికుడు మరియు భేదవాని ఉపమానమును వసగవచ్చు. భోగవాంఛ ఇరువురి యందున్నను ధనికుడు కలిగి ఉన్నంతటి భోగమును బీదవాడు పొందజాలడు. కానీ ఆ బీదవాడు తన కోరికలను ధనికుని కోరికలతో మిళితం కావించినప్పుడు అంటే జోడించినప్పుడు, అనగా బీదవాడు మరియు ధనికుని నడుమ సహకారము వనగూడినప్పుడు ఆ భోగము సమముగా పంచుకొనబడును. భక్తి యోగము అటువంటిదే. పురుషం వ్రజేత్. జీవుడు భగవద్ధామమును చేరి భోగించుటకు భగవానునికి సహకారము నొసగినప్పుడు ఆ దేవదేవునికి ఉన్నంత సౌఖ్యమును అనుభవించగలడు. కానీ విరుద్ధంగా జీవుడు భగవానుని అనుకరించుచు తానే భోగింపగోరినప్పుడు అతని కోరిక మాయ అని పిలువబడును. అది అతనిని భౌతిక జగమున పడద్రోయును. తానే క్రమంగా భోగింపగోరుచు భగవానునితో సహకరించని వాడు లౌకిక జీవనమున నియుక్తుడగును. కానీ అతడు తన భోగమును భగవానునితో జతకూర్చినంతనే ఆధ్యాత్మిక జీవనమున నిలిచిన వాడగును. దీనికి ఒక ఉదాహరణను ఇచ్చట వసగవచ్చును. దేహమునందలి అవయవములు స్వతంత్రంగా భోగింపజాలవు. అవి
దేహంతో సహకరించుచు ఉదరమునకు ఆహారం నొసగవలసినదే. ఆ రీతిని దేహమునకు సహకరించుట ద్వారా దేహ భాగములన్నీయును సమానంగా భోగించగలవు. అదియే అచింత్య భేదతత్వము, అంటే ఏకకాలమున ఏకత్వము మరియు భిన్నత్వము. అనగా జీవుడు భగవానికి విరుద్ధంగా జీవితమును అనుభవింపజాలడు. భక్తి యోగమును అనుసరించుచు అతడు తన కర్మలను భగవానుతో జతకూర్చవలసియే యుండును. యోగ విధానమున గాని లేదా భక్తి చేయగాని మనుజుడు భగవానుని చేరవచ్చునని ఇచ్చట తెలుపబడినది. అనగా యోగము మరియు భక్తి వాని నడుమ భేదము లేదని ఈ విషయము సూచించుచున్నది. అటు ఆ రెండింటి లక్ష్యము విష్ణువగుటయే దానికి కారణము. అయినను నవీన కాలమందు ఏదో శూన్యముపై లేదా నిరాకారముపై లక్ష్యము నిలిపెడి యోగ విధానము తయారు చేయబడినది. కానీ నిజమునకు యోగమనగా విష్ణు భగవానుని రూపధ్యానమే. అనగా యోగ అభ్యాసము ప్రామాణిక నిర్దేశమును అనుసరించి నిర్వహించినచో దానికి భక్తికి నడుమ భేదము ఉండబోదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఇది శ్రీల ప్రభుపాదుల వారు మనకి అందించినటువంటి భాష్యము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ అధ్యాయంలో ఆ కపిల భగవానుల వారి యొక్క వివరణము, భక్తి యోగమును గురించి ఆయన వివరిస్తూ ఉన్నటువంటి అంశాలను మనము వింటూ వస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఆ కపిల భగవానుల వారు మనకి ఆ పరిణామ సిద్ధాంతంలో వివిధ జీవులలో ఉండేటువంటి ప్రాధాన్యత క్రమాన్ని, ఆ క్రమంలో మానవులు ఉన్నతమైనటువంటి వాళ్ళుగా చెప్తూ ఆ మానవులలో ఉండేటువంటి రకాలుగా కూడా చెప్పుకుంటూ వచ్చినటువంటిది మనకి 4 పద్ధతులు, వర్ణాలుగా ఉన్నటువంటి వారిలో బ్రాహ్మణులు ఉత్తములు అని. మరి ఆ బ్రాహ్మణులలో కూడా భగవంతుని యొక్క భక్తియుత సేవను, అంటే వేద జ్ఞానాన్ని పొందినటువంటి వాడు, ఆ వేద జ్ఞానాన్ని అర్థం చేసుకున్నవాడు, ఆ వేద జ్ఞానాన్ని సంశయ నివృత్తికి వాడగలిగిన వాడు, ఆ వేదం ద్వారా స్వధర్మాలను నివర్తించగలిగిన వాడు, మరి ఇంకా చివరికి ఆయన చెప్తూ స్వకర్మ నిర్మితుల్లో ఉత్తముడని, ఇంకా అతని కంటే ముక్తుడు ఉత్తముడు అని, వారికంటే కూడా ఫలాపేక్ష రహితంగా భక్తి యోగాన్ని నిర్వహించేవాడు ఉత్తముడు అంటూ చెప్పుకొని వచ్చినటువంటి విషయాలను చూసాం. ఇంకా చెప్తూ ఆయన ఆ భగవంతుని యొద్ద అనన్యమైనటువంటి మనసును కలిగి సమస్త కర్మలను, ప్రాణమును నిరంతరము ఆ భగవంతుని కొరకే వినియోగించి అంకితము కావించేటువంటి వాడికంటే ఇంకెవ్వడు నాకు అధికుడు కాడు
అని, అంటే అంత ప్రియమైన వాడు, ఆ భక్తియుత సేవలో నిమగ్నమైనటువంటి విశుద్ధ భక్తుడు అంటూ చెప్పుకుంటూ వచ్చే నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలో ఉండేటువంటి భక్తుల గురించి చెప్పుకొచ్చినటువంటి విషయం. ఇంకా ఆయన చెప్తున్నారు, భగవానుడు ప్రతి జీవుని దేహమందు పరమాత్ముని రూపమున ప్రవేశించియున్నాడనే ఒక దృఢమైనటువంటి నిశ్చయమును కలిగి ఉన్నందున అటువంటి పూర్ణ భక్తుడు ఎల్లర్లకు ప్రణమిల్లుతూ ఉండును అంటూ చెప్పినటువంటిది. సో ఇంకా కొనసాగిస్తూ ఆ కపిల భగవానుల వారు తన జనని అయినటువంటి దేవహుతి, ఎవరిమే? మను యొక్క కుమార్తె, దేవ ఆహుతి అనేటువంటి పేరు, దేవహుతి దాన్ని విడదీస్తే. సో మరి ఆ దేవహుతి గురించి, ఆమె ఈ భక్తి యోగాన్ని గురించి, మరి ఆ భగవంతుని చేరుకునేటువంటి విధానము, ఈ పతిత జీవులను ఉద్ధరించేటువంటి విషయాలను తెలియచేయి, ఆ భగవంతుని యొక్క భక్తి యోగ తత్వాన్ని అంటూ తన పుత్రుడైనటువంటి, అంటే పుత్రుడుగా అవతారం తీసుకున్నటువంటి ఆ భగవంతుణ్ణి ఆమె వేడుకున్నటువంటి విషయం. మరి ఆ క్రమంలో ఆయన వివరిస్తూ ఇంకా చెప్తూ ఉన్నటువంటి విషయం, ఓ జనని, ఓ మనుతనయా. మరి ఎందుకంటే ఆమె తనకు మరి ఇక్కడ పుత్రుడుగా తను పుత్ర వాత్సల్యంతో కోసము ఆమె తపస్సు చేసి మరి ఆ శక్తిని పొందినటువంటి, భగవంతునికి అవతారము ఇవ్వడానికి కావలసిన శక్తిని పొందినటువంటిది. అందుకే దేవ ఆహుతి అని పేరు వస్తుంది ఆమెకు అసలు. సో అయితే మరి దేవహుతి కలిపి, సంధి కలిపి. సో మరి అందుకే ఇక్కడ కపిల భగవానుడు అంటూ ఉన్నారు, ఓ జనని, ఓ మనుతనయా, భక్తిని మరియు యోగమును ఈ విధంగా కొనసాగించువాడు దానిచే పరమ పురుషుని పదమును సాధించగలడు. సో ఆయన కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి భక్తి యోగచ్చ యోగచ్చ మయా మానహ్యుదీరితః. సో ఇక్కడ భక్తి యోగ అంటే భక్తి, చ అంటే మరియు, యోగ యోగము, యోగము భక్తి యోగము అంటే భక్తి మరియు యోగము. మరి ఈ రెండు కూడా, ఈ రెండింటిలో ఇక్కడ చెప్తున్నారు, యయోరేకతరేణైవ పురుష పురుషం రజేత్. సో మరి యయోహో అంటే రెండింటిలో, ఏకతరేనా రెండింటిలో ఏ ఒక్కదానినైనా, ఏ ఒకటైనా, ఏవా అంటే కేవలం ఏ ఒకటైనా, పురుష పురుషం అంటే మనిషి, మానవుడు, జీవుడు ఆ పరమ పురుషుణ్ణి పొందగలుగుతాడు. అంటే భక్తిని మరియు యోగమును కానీ ఆ రెండింటిలో ఏ ఒక్కదానిని సక్రమంగా ఆచరించిన ఆ భగవంతుని యొక్క, ఆ పరమ పురుషుని యొక్క పదమును మనిషి జీవుడు పొందగలుగుతాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. అంటే ఇంతకుముందు మనకు కపిల భగవానుల వారు వివరించినటువంటి ఆ అష్టాంగ యోగ విధానమైన, అలాగే భక్తి అయినా, ఈ రెండు కూడా మరి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడానికి ఉపయోగపడేవి. అవి ఆ ధామ పదంలో అవి పురోభివృద్ధి చెందడానికి మార్గదర్శకాలుగా ఉన్నటువంటివి. సో కాకపోతే ఈ రెండింటిలో యోగం ద్వారా సాధించడం అనేటువంటిది కొంత కష్టతరంతో కూడుకున్నటువంటి విషయం. అది భగవద్గీతలో సాక్షాత్తు శ్రీకృష్ణ భగవానుల వారే తెలియచేసినటువంటి విషయం. ఎందుకంటే అష్టాంగ యోగ విధానాన్ని గురించి శ్రీకృష్ణ భగవానులు అర్జునుడికి వివరించిన తర్వాత అర్జునుడు అంటాడు, ఓ ప్రభు కృష్ణ, నీవు చెప్పిన ఈ అష్టాంగ యోగ విధానము అనుసరించడము అంటే పాటించడం అనేది చాలా కష్టతరంతో కూడుకున్నది, అసాధ్యం అనిపిస్తుందయ్యా అంటాడు. ఎందుకంటే వాయువును, ఎందుకంటే ఇక్కడ యోగ విధానంలో మనస్సును కేంద్రీకరించడం అనేటువంటిది చాలా ఇంపార్టెంట్.
మరి నువ్వు చెప్పినట్లుగా ఈ మనస్సును స్థిరీకరించడము, యమ నియమ ఆసన ప్రాణాయామ, ప్రత్యాహార ధారణ ప్రత్యాహార, ధ్యానం, సమాధి స్థితి అనేటువంటి చెప్పావు కదా. మరి వీటిని ఆచరించడము అనేటువంటిది వేగంగా వీచే గాలినైనా ఆపవచ్చేమో, కానీ చంచలమైనది, మూర్ఖత్వమైనది, మొండిపట్టు ఈ మనసుని ఎలానయ్యా ఆపేది, స్థిరీకరించేది అంటూ అడుగుతాడు. కానీ చెప్తాడు, ఓ అర్జున, నీవు అన్నట్లుగా మనసును స్థిరపరచుకోవడము కష్టమే, కానీ అసాధ్యమేమీ కాదు, సాధన ద్వారా దానిని సాధించవచ్చు అంటూ చెప్పినటువంటిది. సో మరి ఇక్కడ మరి శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి క్రమంలో భక్తి యోగపు పూర్ణత్వ స్థితికి చేరవలననేటువంటి లక్ష్యంతోనే అష్టాంగ యోగ పద్ధతిని నిర్వహింపవలనని కపిల భగవానుడు ఇచ్చట చక్కగా వివరించినాడు. ఎందుకంటే మరి కపిల భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం ఏంటి? భక్తి ద్వారానైనా యోగము ద్వారానైనా సక్రమంగా నిర్వహించినప్పుడు ఆ భగవానుని యొక్క పరమపదాన్ని పొందవచ్చు అని చెప్పారు. అంటే ఏంటి మరి అష్టాంగ యోగం యొక్క లక్ష్యము? ఆ భగవంతుణ్ణి చేరాలి అంటే ఆ భక్తిలో పూర్ణత్వ స్థితికి చేరుకునే విధంగానే లక్ష్యం ఉండాలి తప్ప ఏదో యమ నియమ అంటే ఏం పాటించాలి ఏమి పాటించకూడదు, అంటే ఏం చెయ్యాలి ఏం చేయకూడదు అని, యమ నియమ ఆసన ఏ విధంగా కూర్చోవాలి, ఎలా ఉండాలి, ప్రాణాయామ అలా చేసేసి ఇంకా అయిపోయింది అనేటువంటిది కాదు. మరి యోగం యొక్క పరమ లక్ష్యం ఏంటి? ఆ విష్ణువునే ధ్యానం చేస్తూ ఉండాలి అనేటువంటిది అంతకు ముందు కూడా మనకి కపిల భగవానులు చెప్పారు. అదే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. ఆసన విధిని అభ్యసించి తనను తాను పూర్ణుడయ్యాను అని తలచుచు సంతుష్టి చెందుట ఏ మాత్రము అంగీకార యోగ్యము కాదు అంటూ చెప్తున్నారు. ఏవో యోగ విధానంలో కూర్చునే పద్ధతో లేకపోతే ప్రాణాయామము చేసి నేను పరిపూర్ణుడును అయ్యాను అని తలచడం అనేది సరి అయినది కాదు అంటూ చెప్తూ ఉన్నటువంటి మరి యోగములో ఆ ధ్యానము ద్వారా మనిషి తప్పకుండా భక్తి యోగ స్థితిని సాధించాలి అని చెప్తున్నారు. మరి ఎప్పుడు సాధ్యమవుతుంది భక్తి యోగ స్థితికి అంటే ఆ విష్ణు భగవానుని ధ్యానించినప్పుడు. సో కాబట్టి అదే చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదులు. పూర్వము శ్లోకాలలో మనకి కపిల భగవానుడు వివరించినట్లుగా మరి యోగ విధానంలో యోగి అంటే యోగాన్ని అభ్యసించేటువంటి యోగి ఆ విష్ణువు యొక్క రూపంపైనే ధ్యానాన్ని కొనసాగిస్తూ ఉండాలి. అది కూడాను ఆయన చెప్పినటువంటిది. ఆ భగవంతుని శ్యామసుందరుడైనటువంటి ఆ విష్ణు భగవాన్ యొక్క రూపాన్ని, చతుర్భుజ నారాయణుడి యొక్క రూపాన్ని స్థిరీకరించుకునేటప్పుడు మొదటగా పాదాల దగ్గర నుండి ఆయన కొసవేళ్ళు ఆ గోర్లతో సహా వివరణ మనకి ఇచ్చినటువంటిది. కాబట్టి చీలమండలములను, పాదములను, జానువులను, ఊరువులను, వక్షస్థలాన్ని, కంఠమును ఒక్కొక్కటిగా ఆ భగవానుని యొక్క పాద చరణార విందాల నుండి ముఖార విందము వరకు కూడా క్రమక్రమముగా యోగి ధ్యానం చేస్తూ ఆ ఒక్కొక్క అవయవాన్ని తన హృదయంలో స్థిరీకరించుకొని తరువాత పూర్తిగా భగవంతుని యొక్క శ్యామసుందర రూపాన్ని ఆ మనసులో అంటే హృదయంలో స్థిరీకరించుకోవాలి అని చెప్పినటువంటివి. సో ఆ క్రమంలో మనకి ఇక్కడ చెప్తున్నారు, చీలమండలము, పాదములను, జానువులను, ఊరువులను, వక్షస్థలమును, కంఠమును ఒక్కొక్కటిగా ధ్యానించుతూ అంటే యోగి ధ్యానం చేసేటువంటి యోగి క్రమంగా ఇక అతడు ముఖార విందాన్ని చివరికి ముఖార విందాన్ని ఆ తర్వాత ఆయన యొక్క ఆ ముఖంలో కూడా ఇంకా ఆ చిరునవ్వులు, చెక్కిళ్ళు, తర్వాత చిరునవ్వును ఆస్వాదించాలి అని చెప్పారు. తర్వాత పిదప
ఆభరణాలను ధ్యానిస్తూ సో మరి ఈ విధంగా అన్నింటినీ ఒక దివ్యమైనటువంటి ప్రతి విషయాన్ని ధ్యానించేటువంటి అప్పుడు ఇక నిరాకారం ఎక్కడుంది ధ్యానంలో అనేటువంటిది ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. కాబట్టి ఈ ధ్యాన విషయంలో నిరాకార ధ్యానం అనేటువంటి ప్రశ్నే లేదు. ఏదో బయట ఈ భౌతికవాదులు చెప్పేటట్లుగా శూన్యంలో చూస్తూ చేయండి అని చెప్పేటువంటి అది కాదు అని చెప్తున్నారు. శూన్యం కాదు, ఎందుకంటే ఆ భగవంతుని యొక్క సాకార రూపము పైననే ధ్యానము కొనసాగించవలెననేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి ఆ కపిల భగవానుల వారు చెప్పినటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తూ ఉన్నటువంటిది. మరి ఆ భగవానుని యొక్క సవిస్తర ధ్యానము ద్వారా సో ఆ విధంగా విస్తారమైనటువంటి ఆ భగవంతుని యొక్క అవయవాలు ఒక్కొక్క దానిపైన ధ్యానం కొనసాగిస్తూ, అందుకే భగవానుని సవిస్తర ధ్యానము ద్వారా యోగి భగవత్ ప్రేమ స్థితికి అరుదించినప్పుడు అది ఏ భక్తి యోగ స్థితి అనబడుతుంది. ఆ యోగ విధానం ద్వారా భగవంతుని యొక్క ధ్యాసలోకి వచ్చి ఆ భగవంతుని స్థిరపరచుకోవడం ద్వారా అది ఆ భగవంతుని యొక్క పైన ప్రేమ ఏర్పడేటువంటి భగవత్ ప్రేమ స్థితికి అతడు చేరుకోగలుగుతాడు. ఆ విధంగా భగవత్ ప్రేమ స్థితికి అతడు చేరుకోగలిగినప్పుడే అది భక్తి యోగ స్థితి అనబడుతుంది. మరి అటువంటి ఆ స్థితి యందు, అంటే ఆ భక్తి యోగపు స్థితి యందు ఆ యోగి ప్రేమపూర్వకంగా సేవలు వనరిస్తూ ఉంటాడు. మరి ఆ విధంగా భక్తి యోగ అభ్యాసము చేసి భక్తియుత సేవాస్థితికి చేరుకున్నటువంటి అరుదించిన వాడు ఎవడైనను ఖచ్చితంగా దివ్య పదమును ఆ దివ్యమైనటువంటి మార్గమున భగవానుని యొక్క దివ్యధామమును పొందియే తీరుతాడు అంటూ చెప్తున్నాడు. ఆ విషయమే ఇచ్చట కపిల భగవానుల వారి చేత చెప్పబడిన పురుషం వ్రజేత్. పురుష అంటే జీవుడు, పురుషం అంటే ఆ పరమ పురుషుడైనటువంటి భగవానుని వ్రజేత్ అరుదించును లేదా చేరును. అంటే పురుషుడు ఆ పరమ పురుషుణ్ణి చేరును, అంటే ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతాడు. మరి భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుల వారు భక్తి యోగము ద్వారా నా భక్తుడు నా దివ్యమైనటువంటి ధామాన్ని చేరుకుంటాడు అని చెప్పినటువంటి దేవదేవుడు మరియు జీవుడు ఇక్కడ గుణరీతి ఒక్కరే. ఎందుకంటే భగవద్గీతలో కూడా భగవంతుడు సాక్షాత్ కృష్ణ భగవానుల వారే చెప్పినటువంటి మమైవాంశో జీవలోకే అంటూ చెప్పినట్టు ఈ జీవులన్నీ కూడా నా యొక్క భిన్న అంశలే, నా యొక్క అంశలే అని ఆయన చెప్పినటువంటిది. కాబట్టి ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది మరి ఈ జీవుడు మరియు ఆ దేవాది దేవుడైనటువంటి పురుషుడు పరమ పురుషుడు గుణరీతి ఒక్కరే. అంటే నీటి బిందువు సముద్రము ఉంది అనుకోండి, గుణరీతిలో నీటి ఒక చుక్క నీరైనా సముద్రంలో ఉండేటువంటి మొత్తం నీరైనా స్వభావ గుణరీత్యా ఒకటే. కాబట్టి రెండిట్లో కూడా సముద్రంలో ఉన్నది నీరే అంటాము, మామూలుగా ఒక చుక్కగా ఉన్నటువంటిది లేదా కొంచెం నీరు సపరేట్ చేసినా నీరే అవుతుంది. కానీ అది గుణరీత్యా నీరే. రెండిట్లో కూడా మనం రసాయన ఫార్ములాగా చెప్పుకున్నట్లయితే 2 హైడ్రోజన్లు 1 ఆక్సిజన్ ఉన్నది అని చెప్తాము, H2O రాస్తాం కాబట్టి. కానీ మరి ఆ సముద్రము వేరు, ఆ నీటి చుక్క నీటి బిందువు వేరు కదా. గుణరీత్యా ఒకటే, రెండు కూడా గుణరీత్యా ఒకటే, కానీ పరిమాణాత్మ రీత్యా రెండు వేరు వేరు. సో ఇక్కడ దేవదేవుడు మరియు జీవుడు గుణరీతి ఒక్కరే, వారిరువురును పురుషుడని ఇక్కడ పిలువబడిరి. ఎందుకంటే కపిల భగవానుడు ఈ శ్లోకంలో మనకి పురుషం వ్రజేత్ అని సంబోధించబడినటువంటి కదా. సో కాబట్టి మరి పురుష అంటే ఇక్కడ ఆ మానవుడు,
పురుషం అంటే ఆ పరమ పురుషుడైనటువంటి దేవాది దేవుడు అని అర్థం ఇక్కడ ఇవ్వబడినటువంటిది. సో మరి పురుషుడు అంటే ఆ పరమ పురుషుని చేరును అని చెప్పబడినటువంటిది. దేవదేవుడు మరియు జీవుడు గుణరీతిలో ఒక్కరే అయినప్పటికీ కూడా వారిరువురు అందుకే ఒక్కరే కావడం చేతనే వారిరువురిని కూడా ఇక్కడ పురుష అనే సంబోధించబడినది. కానీ పురుషుని స్వభావము వారిరువురి యందు నెలకొని ఉన్నది. కానీ ఇక్కడ అవి వేరువేరు, వాటి యొక్క భోగ స్వభావం వేరువేరుగా. సాధారణంగా పురుష అంటే పురుషుడు లేదా పురుష అంటే భోక్త అని భావము. ఆ భోగ స్వభావము జీవుల్లోనూ ఈశ్వరు యందును ఉంటుంది. సాధారణంగా ఈ భౌతిక జగత్తులోకి అరుదించినటువంటి ప్రతి జీవుడిలో కూడా ఆ భోగ వాంఛ ఉంటుంది. అందుకనే ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదులు, భోగ స్వభావము జీవుడిలోను ఈశ్వరులోను అంటే పురుష పరమ పురుషుడు ఇద్దరిలోనూ ఉంటుంది. కానీ భేదం ఏమిటంటే భోగ పరిమాణము మాత్రము సమానము కాదు. ఇంతకుముందు చెప్పుకున్నగా నీటి చుక్క మరియు సముద్రము ఎలాగైతే పరిమాణం సమానం కాదో, లేదా ఒక బంగారపు ముక్క ఒక బంగారు గని ఉంది అనుకోండి, ఎలాగైతే స్వభావం బంగారం ఒకటే, మనం 1 గ్రామ్ బంగారంతో చేయించుకున్నా 10 గ్రాముల బంగారం చేయించుకున్నా 100 గ్రాముల బంగారంతో ఒక ఆభరణం చేయించిన స్వభావం ఒకటే ఉంటుంది, పరిమాణం వేరే కదా. 1 గ్రామ్ బంగారంతో చేస్తే దాని విలువ వేరుగా ఉంటుంది, 100 గ్రాములతో చేయించుకుంటే ఇంకొక విలువ ఉంటుంది. సో మరి ఇక్కడ బంగారు గని ఆ భగవంతుడు ఈశ్వరుడైతే జీవుడు ఒక ముక్క చిన్న రేణువు, బంగారు గనిలోని ఒక చిన్న రేణువు. కనుకనే ఆ పురుష అంటే ఇద్దరిలో కూడా భోగవాంఛ ఉన్నప్పటికీ ఆ భోగవాంఛ సమానమైనది కాదు అని చెప్తున్నారు. భేదం ఏమిటంటే భోగ పరిమాణము మాత్రము సమానము కాదు. జీవుడు భగవానుడు కలిగి ఉన్నంతటి భోగమును అనుభవింపజాలడు. సో కాబట్టి మరి జీవుని యొక్క భోగ అనుభవం మరి ఆ ఈశ్వరుడి యొక్క భోగ అనుభవించేటువంటిది ఆయన పూర్ణమైనటువంటి వాడు, పూర్ణ పురుషోత్తముడు. సో కనుకనే ఈ విషయంలో ఒక కటిక పేదవాడిని ధనికుడిని పోల్చవచ్చు అని చెప్తూ ఉన్నారు. బాగా ఉన్నటువంటి ధనికుడు ఒక పేదవాడు, అంత భేదం ఉంటుంది ఆ జీవుడికి ఈశ్వరుడు యొక్క భోగవాంఛలలో అని చెప్తున్నారు. భోగవాంఛ ఇరువురి యందు ఉన్నప్పటికీ ధనికుడు కలిగి ఉన్నంతటి భోగమును భేదవాడు పొందజాలడు. కానీ మరి ఆ భేదవాడు కూడా తన కోరికలను నెరవేర్చుకోవచ్చు. ఎప్పుడంటే తన కోరికలను ధనికుని యొక్క కోరికలతో మిళితము కావించినప్పుడు. అంటే మన యొక్క కోరికలను, మన భోగ వాంఛలను అంటే ఆ భగవంతుని యొక్క వాంఛతో చేసినప్పుడు మరి ఎలాగూ జీవుడికి ఒక కావలసినవేంది, ఇద్దరు భోగ వాంఛను కలిగి ఉన్నటువంటి ధనవంతుడైనా భేదవాడైనా కొన్ని కావలసినవి కామన్ గానే ఉండేవి. సో కనుక మరి ఈ భేదవాడు ఎప్పుడైనా ధనవంతుడి యొక్క కోరికలతో జోడించుకున్నప్పుడు తన కోరికలను అంటే ఆ భగవంతుని యొక్క కోరికలతో మనం మానవుడు జోడించినప్పుడు భగవంతుని యొక్క ఇది ఏంటి, ఆయనకు సేవ చేస్తూ ఉండడం. అలా సేవ చేయడం ద్వారా ఏం చేస్తాడు ఆ భగవంతుడు, ఆయన లోకంలో ఆయనకు ఉండేటువంటివన్నీ కూడా సమానంగానే అనుభవించేటువంటి అవకాశాన్ని కలగజేస్తాడు. ఎందుకంటే అక్కడ శుద్ధ సత్వస్థితిలో ఉండేటువంటిది భగవద్ధామం. అక్కడ ఎటువంటి ఇది లేనటువంటి ఏదైనా పరిపూర్ణమైనది. ఇక మరి పరిపూర్ణమైనటువంటి దానిలో భిన్నంగా ఎలా ఆనందించే అవకాశం ఉంటుంది? ఏ జీవైనా ఏదైనా అక్కడ ఉండేటువంటిది ప్రాణైనా ఏదైనా ప్రతిదీ కూడా ఆ భగవద్ధామంలో సమానంగానే చేయగలుగుతుంది. సో మరి అటువంటి స్థితిని చేర్చగలిగేటువంటిదే భక్తి యోగము అని చెప్తున్నారు. పురుషం వ్రజేత్, జీవుడు ఆ భగవద్ధామాన్ని చేరి భోగించుటకు భగవానునికి సహకారము వసగినప్పుడే ఆ దేవదేవునికి ఉన్నతమైనటువంటి సౌఖ్యం అంటే ఉన్నంత సౌఖ్యాలను అనుభవించగలడు. ఎందుకంటే అక్కడ
ప్రతి జీవుడు కూడా భగవంతుడితో అక్కడ ఇక ఎటువంటి భిన్న భేదం లేనటువంటిది అపరిమితమైనటువంటి ఆనందాన్ని కలగజేసేటువంటిది ఆ భగవంతుని యొక్క ధామం. కాబట్టి మరి అక్కడికి చేరుకున్నటువంటి వాడు ఆ భగవంతుని పొందేటువంటి వాటినన్నింటిని కూడా పొందగలడు. కానీ విరుద్ధంగా జీవుడు భగవానుని అనుకరించుచు తానే భోగింపగోరినప్పుడు అతని కోరిక మాయ అనబడుతుంది. ఎలాగైతే యజమానితో సహకరించకుండా నేనే యజమానిని అనేటువంటి భావన వచ్చిందనుకోండి, మనం చాలా సినిమాలలో చూస్తూ ఉంటుంటాం. సో ఆ భావన ఎప్పుడైతే వచ్చిందో ఇక అది కొంత తాత్కాలికంగానే ఉండిపోయేది మాయ. ఎందుకంటే వాస్తవం కాదు కదా. వాస్తవం కానటువంటి దాన్ని అనుకుంటే ఏదైతే వాస్తవం కాదో దాన్ని మనం భావిస్తూ ఉన్నామో అదే మాయ. కాబట్టి ఎవడైనా విరుద్ధంగా అంటే భగవంతుని యొక్క ఇచ్చకు విరుద్ధంగా ఆ భగవంతుని అనుకరిస్తూ నేనే ఆ భగవంతులాగా భోగించాలి అనే భావన కలిగినట్లయితే ఆ కోరిక మాయ అవుతుంది. అది అతని భౌతిక ప్రపంచమున పడద్రోస్తుంది. తానే క్రమంగా భోగము అంటే భోగింపగోరుచు భగవానుతో సహకరించని వాడు లౌకిక జీవనమున నియుక్తుడవుతాడు. అంటే ఈ జనన మరణ చక్రాలలో అతడు మరలా వచ్చేటువంటి వాడే. ఆ శాశ్వతమైన అపరిమిత ఆనందాన్ని ఇచ్చేటువంటి ఆ దివ్యధామంలో అతడు ఉండడు అని చెప్తున్నాడు. కానీ అతడు తన భోగమును భగవానుతో జతకూర్చినంతనే ఆధ్యాత్మిక జీవనమున నిలిచిన వాడవును. ఎప్పుడైతే జీవుడు తన యొక్క భోగాలను ఆ భగవంతుని యొక్క భోగంతో చేస్తున్నారు. ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు ఒక వివరణ ఇస్తూ ఉన్నారు. ఎందుకంటే చెయ్యి నేనే చేస్తున్నాను కదా, మరి ఒక సేవకుడు కూడా నేనే చేసి పెడుతున్నాను అనే భావనతో ఇది నేనే తీసుకుంటాను అంటే ఎలా సాధ్యమవుతుంది? చెయ్యి ఆహారం ఉంది కాబట్టి నేనే డైరెక్ట్గా తీసుకుంటా అంటే దానికి కుదరదు. కాళ్ళు నేను పని చేస్తున్నాను కదా, నేను అక్కడ తీసుకెళ్తేనే కదా నువ్వు చేతితో తీసుకుంటున్నావు అంటే కుదరదు. కళ్ళు నేను చూస్తేనే కదా మీరు ఇద్దరు చేస్తున్నారు అంటే. సో ఇవన్నీ సహకారంతో ఆ శక్తి, వీటన్నిటికీ కావలసిన శక్తిని అందించేటువంటి ఆహారాన్ని ఈ నోటి ద్వారా ఉదరంలోకి వేయాలి. నేను నాలోకి వచ్చిందిగా నేను ఇక్కడే ఆపుకుంటానని నోరు పాటు ఆపుకుంది అనుకో, వ్యర్థమైపోయేటువంటిది నోట్లో ఉంటుంది. ఎక్కడికి వస్తే అది ఈ జీర్ణ వ్యవస్థలోనికి ఉదరంలోనికి వచ్చినప్పుడు కదా. సో ఆ ఉదరంలోనికి ఆహారం వచ్చినప్పుడు ఉదరంలో అది సక్రమమైనటువంటి మార్గంగా అన్నిటికీ సమానంగా పంచబడుతూ ఉండేది. సో ఆ విధంగా దేహమునకు సహకరించుట ద్వారా ఈ దేహ భాగాలన్నీ సమానంగా భోగించగలవు. అదేవిధంగా ప్రతి జీవుడు కూడా ఆ భగవంతుని యొక్క సేవకుడుగా ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉన్నప్పుడే వారు కూడా ఆ భగవంతుడు అనుభవించేటువంటి ఆనందాన్ని అనుభవించగలుగుతారు అని చెప్తారు. అదే ఇక్కడ అచింత్య భేద తత్వము అంటే ఏకకాలమున ఏకత్వము మరియు భిన్నత్వం. అనగా జీవుడు భగవానికి విరుద్ధంగా జీవితము అనుభవింపజాలడు. భక్తి యోగమును అనుసరించుచు అతడు తన కర్మలను భగవానితో జత కూర్చవలసి ఉండును అని చెప్తుంది. యోగ విధానమును గాని లేదా భక్తి చేయగాని మనుజుడు భగవానుని వచ్చుననే ఇచ్చట తెలుపబడినది. అంటే రెండు పద్ధతులలో ఏ పద్ధతిని సక్రమంగా ఆచరించినా, కాకపోతే యోగము కష్టంతో కూడుకున్నటువంటిది. ఈ కలియుగంలో మనకి ఉన్నటువంటి ఏకైక మార్గము భక్తి. అది ఆ భగవంతుని యొక్క నామజపం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ జపం చేయడం ద్వారా మనము ఆ భగవంతుని యొక్క కృపకు పాత్రులయ్యేటువంటి అవకాశం ఉంటుంది. ఇక్కడ చెప్తున్నారు యోగము భక్తి అనువాని నడుమ భేదము లేదని ఈ విషయం మనకి తెలియచేస్తున్నది. ఆ రెండింటి లక్ష్యము విష్ణువే. అటు భక్తిని చేసేది విష్ణువు పైన భక్తి చేయడమే, ధ్యానం కూడా విష్ణు భగవానుడి పైన ధ్యానం చేయడమే. సో కాబట్టి అంతిమ గమ్యము వేరువేరు మార్గాల ద్వారా వచ్చి చేరుకోవడం. సో లక్ష్యం మాత్రం ఆ భగవంతుడు, ఆ విష్ణు భగవానుడు.
సో కాబట్టి మరి ఈ నవీన కాలంలో చెప్తూ ఉన్నట్లు ఏదో శూన్యము లేదా నిరాకారం పైన లక్ష్యం నిలిపేటువంటి యోగ విధానము తయారు చేయబడింది. కానీ వాస్తవానికి యోగం అంటే ఆ విష్ణు భగవానుని యొక్క రూప ధ్యానమే అని చెప్తున్నారు. యోగాభ్యాసము ప్రామాణిక నిర్దేశమును అనుసరించి నిర్వహించినప్పుడు ఆ యోగానికి భక్తికి నడుమ భేదము ఉండబోదు. రెండింటి ద్వారా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడమే ఆ అంతిమ గమ్యము. ఆ భగవాన్ విషయాన్ని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ.